깐돌이랑 산책길에 더워서 계곡으로 지금 서머 바캉스 왔습니다. 아이고 깐돌이다. 아이고 아파요. 왜 나한테 그래요. 아이고 깐돌이가 꼬장부리네요. 자, 여기서 수영 좀 해라. 날씨 덥다. 발을 담그든 물을 먹든. 아이고 깐돌이 여기 왜 그럴까요 고. 자, 계곡 왔으니까 몸 좀 푹 담가요. 옛날에 순돌이처럼 수영도 좀 하고. 날씨 더운데 이리 와요. 아이고 깐돌이 아직까지 안 더운가 보네요 고. 왜 그럴까요 고.